뚱. 돼지가 어디가? 일단 빨리 이쪽으로 가자. 돼지가 어디긴? 그래서 빨리 도로. 화정이나 정령화성이 여기에서 나왔다. 갓소리 좋아하는데 저기 있다. 화성이다. 여기 똥도롱. 네, 빨리 여기. 아빠가 왔다. 자자. 이승준 자자. 아니. 이승준, 너는 이따 보자. 아니야. 맞아. 아니. 유니콘 돼지 내놔. 내 거야. 아니야. 유니콘 돼지. 나 게임. 돼지야. 여기. 여기서 그럼. 여기서 그럼. 고. 네, 빨리. 여기서. 나 좀. 우와. 일단 들어.
5, 네, 뚜뚜뚜뚜뚜뚜뚜. 어이, 사다리. 그래, 공기용. 옷 등장.